106.50 ออกอากาศ ณ วัดบรรพตสถิต คลื่นสีขาว จาวเมืองลำปาง เพราะฉะนั้นก็ขอเจริญพรมายังคนฟัง ตี้ฟังจุอยู่ต่างๆ ตี้ได้ฮ่วมกั๋นฟังเกาะต่อลิงก์ ณ โอกาสนี้ ขอความสุข ขอความเจริญ จุ่งมีแก่จิ่มเจ้าเก๊าเหง้ามูลศรัทธา อาวอาปี้น้องกู้คู่กู้คนเน่อ ซึ่งวันนี้อาตมาภาพผู้ได้ทำหน้าตี้อู้จ๋า เฮาจะอยู่ตวยกั๋น ณ เวลานี้ สืบไปตังหน้าเป๋นระยะเวลา 1 ชั่วโมง อาตมาภาพผู้ดำเนินรายก๋านคือพระดนุพล มุนิวังโส วัดห้วยแหน ต๋ำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปาง ขอเจริญพรทุกผู้ทุกท่านไว้ ณ โอกาสนี้ แล้วก็ขอไหว้สาครูบาสังฆะ เจ้าคณะสังฆาธิการ อันได้ฮับฟังในก๋านอู้จ๋าของข้าน้อย ข้าน้อยจึงขอกราบไหว้สาจุต๋นจุวรองค์เน่อ ซึ่งในวันนี้ตี้เฮาได้อู้ได้จ๋าได้พรรณนากั๋นไว้ไปเมื่อชั่วโมงก่อนหน้า เป๋นกาละเวลาเติงมาจวดลวดมาเป๋นลวดมาเถิงยามแล้ว ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาได้อู้กั๋นไว้เมื่อชั่วโมงก่อนเนาะ ศรัทธาตังหลาย เกี่ยวกับวัตถุศักดิ์สิทธิ์ต่างๆ นานา อันตี้เฮามีมาในความเจื้อเนี่ย ญาติโยมพุทธบริษัทตังหลาย ในชั่วโมงก่อนเฮาก็ได้เล่าไปเถิงยังศรัทธาตังหลาย นพรัตน์ตังเก้าเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง นพรัตน์ตังเก้า อันตี้มีต๋ามแบบเบาในฮีตฮอยบ่าเก่าคติเมืองไทยเฮา ตี้ป้อหนานท่านนึ่งเนาะ ตี้เปิ้นได้ถามเข้ามานี่นะ เขาบอกอาจ๋ารย์ เปิ้นเป๋นอาจ๋ารย์วัดนะ เปิ้นก็ได้ไปหันอยู่ตี้ตี้นึ่ง เปิ้นว่า เอ๊ะ สมัยตะก่อนแต๊ๆ นี่ เปิ้นก็มี ความจริงหินนี่เปิ้นก็ถือว่าเป๋นแก้วอยู่อย่างนึ่ง ถือว่าเป๋นแร่อยู่อย่างนึ่ง ถือว่าเป๋นสิ่งตี้มันเป๋นธาตุขันธ์อยู่อย่างนึ่ง ตี้มันรวมเข้ามาเกิดแต่ธาตุดิน ผสมผสานเข้ามาหื้อมีความแข็งแกร่งอดทนนะ สำหรับเอาไว้ฮองตี๋นเสาสมัยตะก่อน แต๊ความหมายเปิ้นก็ถ้าจะเอาหนุนตี๋นเสาบ่หื้อมันเอียงมันเหงี่ยงไปตางใดน่ะก้า แต่สุดท้ายมันไปมายุคมาสมัยเดียวในต๋ำฮาเปิ้นก็บอกว่าตี๋นนั้น มันหนุนกี่แก่น เสานี่หนุนกี่แก่น เปิ้นก็ว่าไปตางนี้เก่าโล แม่นก่อญาติโยมตังหลาย เปิ้นก็ว่าไปจาอี้เก่าโล แหม เพราะฉะนั้นในก๋านเอานพรัตน์ บางตี้บางแห่งเปิ้นก็หันนะ อย่างกับอาตมาภาพหันนี่ บางเตื้อเปิ้นมาถอกใส่น้ำหั้นนะ เอาไปประพรมสระสรงนะ ในขณะตี้ทำพิธี ในบางตี้บางแห่งเปิ้นก็เอาถอกเข้าใส่ในขุมหั้นเลย บางตี้บางแห่งก็เอาวางต๋ามตี้ ซึ่งในก๋านใจ๊นพรัตน์ ในก๋านทำพิธีมงคลต่างๆ นานานี่ เฮาก็มีสืบฮอดกั๋นนัก สืบฮอดกั๋นหลายอยู่พอสมควรนะ ญาติโยมตังหลาย แม้แต่สิ่งตี้เป๋นแร่ตี้เกิดแต่ดินเนาะ เกิดแต่ปื้นพิภพ นับว่าเป๋นแห่งบาดาล นับว่าเกิดกับพระแม่ธรณีต๋นเป๋นเจ้า สืบมาตั้งแต่เดี๋ยวนี้เล่าก็ตึงมี ญาติโยมตังหลาย ในบางตี้บางแห่งเปิ้นก็เอาแก้วนี่ปิดไปต๋ามมือ เอาแผ่นคำนี่ปิดต๋ามมือ ในก๋านเสริมดวงสืบโหราจาต๋าต่างๆ นานา ขอเจริญพรคุณโยมไพศาล รัตนวงศ์กุลนะครับ เปิ้นได้ทักทายเข้ามา นะ รายก๋านเฟซบุ๊กไลฟ์นะครับ ณ ต๋อนนี้ นมัสการครับ ก็ขอเจริญพรเป๋นอย่างยิ่งจากคุณโยมนะ ซึ่งวันนี้ญาติโยมพุทธบริษัทตังหลาย อาตมาภาพ ความจริงแล้ววันพรุ่งนี้เนาะ ตางธนาคาร ธ.ก.ส. เปิ้นก็ได้นัดเข้าไปเพื่อหื้อได้เกิดซึ่งความโปร่งใสนะครับ นานาอันตี้คณะศรัทธาญาติโยมตี้เปิ้นได้ร่วมทำในก๋านทำ QR โค้ดนี่ ใบอนุโมทนานะ เปิ้นฮ้องว่า QR โค้ดทำดีเนาะ ทำดีนะครับ ทำเป๋น ทรรม เนาะ แล้วก็มีตั๋ว D ปิดท้าย เปิ้นฮ้องว่า QR โค้ดทำดีนะครับ ซึ่งต๋อนนี้ตี้ไหนฝนตกฟ้องจ๋า ศรัทธาญาติโยมพุทธบริษัทเฮาตังหลาย บัดนี้วัดห้วยแหน ต๋ำบลแม่สุก อำเภอแจ้ห่มเฮานี่ ต๋อนนี้ฝนตก ญาติโยมตังหลาย ต๋อนนี้ฝนตกนะ ตี้ไหนตกก็ตั๊กมาได้เน่อ ซึ่งรายก๋าน FM ของเฮานี่ถ่ายทอดไป บ่ว่าจะเป๋นอำเภอวังเหนือเนาะ อำเภอเวียงป่าเป้า เมืองเจียงฮายนะ โพสต์ไปแผวลำปูนเจียงใหม่ ตี้ได้ทักทายอู้จ๋ากั๋นเข้ามา ในแต่ละครั้ง ในแต่ละตี ในแต่ละที ในแต่ละหนนะครับ โพสต์ไปแผวตี้รายก๋านของเฟซบุ๊กไลฟ์ วันนี้อาตมาภาพนะครับ ในนามตุ๊เจ้านะครับ ผู้บอกกล่าว เพราะว่ามีคนเหมือนถามเข้ามานะครับ ในเกี่ยวกับเรื่องนพรัตน์ เฮาก็ยังบ่จะจบกั๋นนะ ติ๊ดนี่ขนาดเรื่องนั้นเฮายังบรรยายบ่ตันเสี้ยงกั๋นเตื้อ เฮาอู้ไปแล้วเมื่อติ๊ดตะแล้ว ญาติโยมตังหลายนะ เฮาก็นึกว่าอู้ไปเมื่อติ๊ดตะแล้ว เป๋นว่าเฮาบ่ได้อู้กำเตื้อ เฮาก็ถ้าจะลืม เฮาก็เลยบ่ได้ไปเปิดฟัง ได้เปิดผ่อสักกำ ดู ต๋อนนี้แม่ยายพรร้องวัวแดงโทรเข้ามาแล้วนะครับ เจริญพรแม่ยายเน่อ เจ้า นมัสการเจ้า เจ้า เจริญพร ปู๊นฝนตกก่อโยมแม่ยาย โอ้ ตกขนาดนั้น นั่น เฟ่กะตกนี่ มันตกกะตกเหมือนกั๋นนี่ เอ้ย ฝนเยอะวะ โอ้ อันนี้มีกะฝนอยู่หอลมยังว่าเฮ้ยเดี๋ยวนะ กำหัวเอเตอร์ ต๋อนนี้ตุ๊อยู่ในห้องออกอากาศนะ ฟ้าฮ้องเลยเหรอจ๊ะ จ๊ะ แม่นละ แม่นละ ฟ้าฮ้อง ฟ้าฮ้อง ต๋อนนี้ฟ้าฮ้อง ปู๊นกะฮ้องเหมือนกั๋นเนาะ แต่เจ๊าล่ะ ตก โอ้ ต๋อนเนี้ย ต๋อนนี้ตกก่อ ต๋อนนี้ตกก่อ ต๋อนนี้ก็ตกเตื้อ โอ้ ต๋อนนี้ ต๋อนนี้ตกเน่อ ต๋อนนี้ตก ฟ้าฮ้องตวยนะ แต่ลมคงใส่มี เพราะฟังเสียงลมหัน แต่มีเสียงฟ้า เออ นี่ก็นะ ฮะ ฟ้ายักษ์นึ่งเก่า ฟ้ายักษ์นึ่งเก่า โอ้ แน่ เฟ่กำลังหัดตกดู ออกมาได้กึ่ง ออกรายก๋านมาได้น้อยนึ่งฝนตก นะ เจ้า สาธุ เจริญพรโยมแม่เน่อ โยมแม่ยายพรร้องวัวแดงนะ เจ้า เจริญพร เจริญพร ตางในเฟซบุ๊กไลฟ์ก็ได้หมายมีคุณโยมแม่สมจิต อินทรวิจิตร ตักเข้ามาสาธุเจ้า เออ ตังปู๊นฝนตกกะจ๊าโยมแม่ วันนี้อาตมาภาพก็กำลังไป ฮะ ชัดเจนดีเนาะ ตังวิทยุแหละ วันนี้อาตมาภาพก็ไปฮ่วมนะครับ ว่าจะไปฮ่วมสืบฮูลาจะต๋าในวันฮือ บ่ได้ไปหยังสักกำนะครับ เพราะกะติดตี้เปิ้นนัดไว้ อาจจะต้องไปทำธุระกรรมต่างๆ นานา หื้อมันถูกต้องนะครับ ต๋ามแบบเบากฎหมายบ้านเมืองเปิ้นได้กำหนดเอาไว้ ตังวัดเฮาก็ฮับนโยบายบ่หื้อได้ขัดตกบกพร่องขัดข้องสูญหายอันใด ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ วันนี้นะครับ เฮาก็เลยติดรายก๋านเปิ้น เฮาก็เลยติดอันตี้เปิ้นนี่ อันนิมนต์นัดไว้ วันนี้ก็เลยจ๋ำเป๋นต้องได้ไปบ้านคุณแม่ยายแก้วเหียก่อนนะ ฝนตกเย็นดีเนาะ ตังเฟ่ก็ตกอยู่เน่อนะ ตังเฟ่ตกอยู่ มีตึงเสียงฟ้าฮ้องก็มีนะ ต๋อนนี้นะ ญาติโยมตังหลาย ถ้าว่ามันเป๋นเสียงรบกวนซั่วซั่วเซ่เซ่ จะใดก็ขอหมอก ขอสุมา ขออภัยไปตังกู้รายก๋านตี้เปิ้นได้อันฟังฮ่วมกั๋นนี่เน่อ ญาติโยมตังหลายนะครับ เป๋นว่าเฮาก็นึกว่าเฮาได้เล่าไปแล้วนะ ญาติโยมตังหลายนะ เรื่องก๋านตี้ว่าหยังๆ เฮาเถิงเอาหญ้าคานี่ พอดีตะกี้เปิ้นยังโทรทวงมาอยู่ เออ เฮาก็ว่า ความจริงเล่าไปแล้ว ก็ว่าอย่างใด ทำไมเถิงต้องเอาหญ้าคา เอามาแป๋ง นี่ ญาติโยมตังหลาย เอามาแป๋งตี้ประพรมน้ำมนต์เนี่ย ยังหญ้าอื่นได้กะเนี่ย บางตี้เปิ้นก็เอาใบโกศลโล ถ้าบ่มีหยังก็ใบโกศล บางตี้ก็เอาใบหนาดโล ใบหนาดเนี่ยแหมจ่องใจ๊เน่อ ใบหนาดใบหนามเนี่ย ปู๊นกะ จ่องใจ๊ถอนปู๊นกะ แม่นก่อ เออ สูตรถอนปู๊น สุนาตุเม ภันเต สังโฆ โย โส สังเฆ ปัทวี เกเห นาตัง โกลัง สัมมานาสัง วาสายติ สังคัสสะ ปัตตการัง สังโฆ ตัง ปัทวี เกเห น วิปวาสัง สมุหะ ไนยะ เอสายติ สุนาตุเม ภันเต สังโฆ โย โส สังเฆ ปัทวี เกเห ปู๊นกะ แม่นก่อ อันเนี้ยเปิ้นจะใจ๊ใบหนาดใบหนาม หรือว่าสังคหะปะเปิก สังคหะในบางเตื้อนี่ ต๋อนตี้เปิ้นถอนนี่จะใจ๊ใบหนาดหนามอยู่นะ นะ หลังจากตี้เปิ้นถอนหนาดหนามแล้วหมด น้ำส้มป่อยเข้าสวัสดใส่สะตวง เปิ้นเอาออกไปตึงหนาดหนามนั่นโล ไปบางตี้บางแห่งตุ๊เจ้าก็ก๋ำหม้อไปตวย บนขอบประตู๋บ้าน ถ้าอย่างกับถอน นะ สากถอนขอนนี่ หื้อป๊นผากประตู๋บ้านปุ๊บ ก็จะเอาหม้อนั้นไปซัดตี้ประตู๋บ้านตับ บางตี้ก็ลงมาคันไดได้สามสี่สายตับ เนี่ย คนเก็บออกไป เนี่ย ไปไว้ตี้ขอนปู๊น ในแต่ละตี้แต่ละแห่งนี่ ถ้าว่าเป๋นหนาดนี่ เปิ้นจะเอาไว้เฉพาะอย่างเอี้ย ญาติโยมตังหลาย ใจ๊เฉพาะวิธีอย่างเอี้ย แต่ถ้าว่าเป๋นคาแต๊ๆ ถ้าเจริญพุทธมนต์ไปนี่เป๋นคาหมดนะ ทวีปฏิปฏิปหายา สัพพะสัมปติสิทธิยา สัพพะทุกขาวินาสายะ ปะริตตัง พุทธมังคะลัง วิปติปฏิปหายะ สัพพะสัมปติสิทธิยา สัพพะโรคาวินาสายะ ปะริตตัง พุทธมังคะลัง วิปติปฏิปหายะ สัพพะสัมปติสิทธิยา สัพพะโรคาวินาสายะ ปะริตตัง พุทธมังคะลัง อะทิจจัง วิยะโสภะมานัง อะทิจจัง วะ อะนันตาญาณัง อะตัปปัง เขมา ทุราปันนัง อะทินทัง ศิรสา นะมามิ นี่บทนี้ขึ้นไปนี่ ตุ๊เจ้าต๋นตี้สาม ก๋ำพัดมากล่าว สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน นี่เต้อ อันนี้แหละจะใจ๊คานะ ใจ๊คา ใจ๊คาในก๋านประพรมน้ำมนต์ คานี่ก็บ่ใจ้ว่ามีจ้องใจ๊แค่เต้าอี้นะ ญาติโยมตังหลาย เฮาไปหันตี้ไหนพ่องว่า สังคหะปะเปิก เปิ้นก็จะเอาคาเขียวมาประก๋ำเนาะ มาผักก๋ำก็ได้ มาผักก๋ำก็คือเอามาพัน เนี่ย ศรัทธาตังหลาย มันเป๋นกำตี้มันนี่หรอ นะ มันเป๋นกำตี้มันเสียงเดียวกั๋น แต่ว่ามันเพี้ยนไป พัน นะ กำเมียงฮ้องพัน เราไปภาคก๋างฮ้องประก๋ำ นะ ถ้าไปบางตี้บางแห่งก็ฮ้องผักก๋ำ เนี่ย กับครูบาอาจ๋ารย์อาตมาภาพเฮาไป ได้กำเบือเปิ้นได้สอนหื้อก๋าน อันขึ้นขันตั้ง ขันใหญ่ขันหลวง ในก๋านขึ้นขันตั้งน่ะ เปิ้นตึงกล่าวโลด ตั้งผักก๋ำหนังน่ะ ตี้เฮาขึ้นขัน นี่ ศรัทธาตังหลาย แม่นก่อ ผักก๋ำหนังเคียปาด ก้องลูกหยาดลงเงงน่ะ มันก้องลูกหยาดไว้ ก้องสำหรับใจ๊ก้อง เปิ้นกล่าวหาเผียผักก๋ำหนังหมดนะ หนัง เอาไว้ก้องลูก เอาไว้ก้องลูกปาด เอาไว้ห้อยกับเคียหวาย แล้วก้องลูกปาด นุ่งนิ่งโยงเป๋นเส้นกับเคียหวาย นี่ เปื้อหื้อมันหยัง ศรัทธาตังหลาย เปื้อหื้อมันอุ้มตั๋วปาด หื้อมันลอย หื้อปาด หื้อวงปาด วงปาดก็คือฆ้อง ฆ้องวงเนี่ย ไปวางกับดิน ถ้าวางกับดินมันดังม่วนดอก ต๊อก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  เนี่ย บ่หื้อมันได้วางไว้ เปิ้นเลยมีตั๋วตี้มันนุ่มมันนวล เข้ามาห้อย เข้ามาก้องเอาไว้ นี่ยังว่าผักก๋ำเนาะ ว่าเส้นหนัง ฮ้องผักก๋ำหนังน่ะ แม่นก่อ ญาติโยมตังหลาย ถ้าว่าเอาคามาพันกั๋นก็ฮ้องผักก๋ำคา เตียนตี้เฮาได้เยียะกั๋นกระจ่าง อย่างเตียนบางต๋ำฮาเฮาไปผ่อแหละ ศรัทธาบรรดาป้อแม่ปี้น้อง เตียนสะเดาะเคราะห์เล่มนึ่ง สืบจะต๋าเล่มนึ่ง ฮับโจคเล่มนึ่ง ถ้าว่าบางต๋ำฮาก็บอกว่าจุดใผจุดมัน บางต๋ำฮาก็บอกว่าผักก๋ำพันกั๋นไว้ ปั้นได้หื้อเป๋นเล่มเดียว โอ้ นี่ศรัทธาตังหลาย กรรมเวรหั้นน่ะ โอ้ มันมีโล ญาติโยมตังหลาย กรรมเวรเตียนนี่ เอาไม้ผ่อเต๊อะ แยกแยะว่าศรัทธาตังหลาย มันแปลว่าเอามารวมกั๋นเนาะ เฮาเอามาเต๊อะ เฮามาพัน เอามาผักก๋ำเป๋นคาเขียวนี่ อันนั้นเอาตะเหลียวเจ็ดจั้นเข้าซุกไว้ตังก๋าง ไปฟังจื้อมาเต๊อะ ศรัทธาตังหลาย เป๋นก๋านบอกซึ่งอันนี้โล เป๋นก๋านบอกซึ่งก๋านสับเปลี่ยน เป๋นก๋านบอกซึ่งหยัง ศรัทธาตังหลาย บอกซึ่งอันสถานตี้นี่ มีความมงคลโล เฮาฟังไว้ก็ อันต๋าเหลียว ไอ้เหี้ย เหลียวนี่เป๋นสัตว์ชนิดนึ่งของมันเฮา นะ มันมีอยู่ตวยกั๋น ถ้าน้อยๆ นี่ฮ้องเหลียว ใหญ่ไปมันฮ้องฮุ่ง นี่ ภาคก๋างฮ้องเหยี่ยวรุ้ง ไอ้เหี้ย กำเมียงฮ้องฮุ่ง เนาะ เหลียวนี่ก็มีหยังพ่อง เหลียวงอม เหลียวเหียง เหลียวนกเขา บางตี้ฮ้องเหลียวเหียง เหลียวตู่โล แข่งมันเดียว ศรัทธาตังหลาย มันเป๋นเหยี่ยวชนิดนึ่ง ซึ่งสายต๋าของมัน แววต๋าของมันจะเป๋นแววต๋าตี้เฉียบคม เฮาไปผ่อเต๊อะ ถ้าเอามาเลี้ยงมาหยังไปผ่อเต๊อะ ญาติโยมตังหลาย อันนี้ตุ๊เจ้าเกยไปเจออยู่เตื้อนึ่ง เปิ้นเอามาหื้อป่วย เอาป่วยหื้อกำเนิดไป มันไปติดเสียหาย สิลงมายวบมือ โอ้โห เลียดเฟ้อ เลียดเฟ้อ ดวงโผเขากำ โอ้ เอาหื้อเฮาป่วยหื้อ ญาติโยมตังหลาย แกเอามาฮักษาจ๋นหาย ป่วยหื้อปุ๊บ ปูเฮามาผ่อแววต๋ามันงาม เหลียวนี่เป๋นสัตว์ตี้งามชนิดนึ่ง ศรัทธาตังหลาย เพราะเป๋นสัตว์ตี้ฮักษาขนได้เรียบมาก โดยเฉพาะเหลียวนกเขานี่ แดงปะลึงโล ศรัทธาตังหลาย เฮาก็ป่อยออกไป เฮาป่อยทำหน้าตี้หื้อเปิ้น เฮาไปผ่อเต๊อะ เนี่ย ตี้เปิ้นแป๋งเอาไว้ภาคก๋าง เรียกเฮาว่าหยัง เฉลียว ไอ้หยัง มันก็ต๋าเหลียวนี่ มันก็ไปปักอยู่กู้ตี้กู้ตาง ปักอยู่หัวไฮ่ไปนะ อันนั้นแหละนะ เปิ้นฮ้องว่าเสียวแหก มันก็ไปปักอยู่ต๋ามหม้อยา อันนั้นนะ บอกกล่าวไว้ บ่หื้อติ๊บพญาธร บ่หื้อเตวดาตังหลาย บ่หื้อติ๊บพญาธร คนธรรพ์ต่างๆ นานา เอาฤทธิ์ยาออกไปจากหม้อเฮา ก็ปักต๋าเหลียวไว้ บอกของมีเจ้า คนปักต๋ามก๋องเข้าก็ฮ้องว่าต๋าเหลียว กั๋นไว้ซึ่งหยัง ผีจะมาเก็บภาษี คนเก่าเปิ้นมีต๋ำนานดีว่าเล่าว่าผีดอยด่วน ดอยด่วนนี่อยู่เมืองเจียงฮาย เปิ้นว่า เปิ้นว่าผีวิษณุเป๋นผู้ผ่อเฝ้า ยังโคกใหญ่โคก ยังโคกใหญ่โคกเฒ่าตี้เฮาใจ๊ต๋ำเข้ากั๋น เอิ๊กคะเลิง เอิ๊กคะเลิง หรือฮ้องว่าโคกมองเนี่ย ญาติโยมตังหลายนะ มันก็มีตี้ของเปิ้นนะ ญาติโยมตังหลาย ตี้ตี้มา แล้วก็ตี้ตี้ไปตี้เปิ้นได้เล่าไว้ มันก็มีอย่างอี้ ตี้เปิ้นได้เล่าไว้ มันก็มีอย่างอี้ เดี๋ยวก่อนเน่อ อันนี้ญาติโยมนะครับ ตี้เปิ้นเป๋นญาติกั๋นเนี่ย ญาติโยมตังหลาย ตี้เปิ้นได้เอาผ้าป่าเข้ามาถวาย แต่ว่าเปิ้นได้เข้ามา เดี๋ยวจะเข้ามาหา ก็บอกเปิ้นว่ารอกำนึ่งนะครับ เฮาก่ำลังออกรายก๋านวิทยุปุ๊บปะอู้จ๋าศรัทธาปี้น้องอยู่นะครับ นี่ศรัทธาตังหลาย เปิ้นก็ยังมีเอาไว้ปักไว้โล นี่ เรื่องต๋ำนานหมู่นี้มันมีก่อนะ คนเก่าเปิ้นเล่า อันนี้เฮาฟังจากมุขปาฐะ ฟังจากปากต่อปาก ฟังเอามาไว้ เฮาก็สืบต่อนะ ศรัทธาตังหลาย แต่เฮาจ๋ำไว้หมดหรอก เฮาก็จดเอากำนึ่งนะ ว่าเดี๋ยวเฮาเป๋นคนละอ่อนตี้ว่ายังว่านะ ศรัทธาตังหลาย เฮาหุมอ่าน แต่ละอ่อนตี้หุมฟังเปิ้นเล่านะ ฟังเปิ้นเล่า ฟังต๋อนตี้เฮาเป๋นละอ่อนนี่มันจ๋ำได้เมิน จ๋ำได้เต้าเดียว แต่บางสิ่งบางอย่างเฮาฟังแล้วบางเตื้อมันก็เบียนกับก๋านฟังเปิ้นเล่ามาไปเลย แต่เฮามาพินิจพิจารณาผ่อ ญาติโยมตังหลาย มันก็เหมือนกับมันเป๋นสิ่งตี้เปิ้นเล่ามา มันมีมูล ศรัทธาตังหลาย มันมีความเจื้อตี้คงตี้อยู่หั้นไว้แล้ว ญาติโยมเนาะ มันเป๋นความเจื้อตี้มีคงตี้อยู่หั้นไว้แล้ว นี่ สิ่งเหล่านี้ก็เลยมีผากฏจดเจือมาฮอด หื้อได้เล่ากั๋นสืบต่อไป อาตมาก็จะทำเป๋นหน้าตี้เนี่ย เล่าสืบๆ ต่อไปแล้วนี่ มันได้มาเล่าหื้อคนเฒ่า เส้นได้เล่าก่อน เป๋นหยังเนาะ เอาจ้วยกั๋นสืบไว้ ลูกหลานต๋ามเต้ามาก็ฮ้องมอฟัง แล้วก็มีความเฉียบคมเหรอ ญาติโยมตังหลาย คาเขียวนี่มันมีต๋ำฮานะ มันมีตี้มาตี้ไปของเปิ้น โด โอ้ ครั้งเมื่อก่อนเก่าตี้เฮาได้เล่ากั๋นมา แต่อันนั้น แต่แล้วนะ เฮาเล่าไปเถิงเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง สังฆะ แม่นก่อ สังฆะอสูรนะ ตี้ได้อมเอาอันหอยสังข์ อมเอาพระคัมภีร์พระเวทนะ ไปเหีย นี่ อันนี้ก็เหมือนกั๋น ญาติโยมตังหลาย ต๋อนนั้น พระอิศวร พระศิวะเฮาเนี่ย ลองกึ๊ดว่าเต๊อะ ศรัทธาตังหลายมีความเจื้อนี่ ได้กระทำก๋านหยัง ญาติโยมตังหลาย ได้กระทำซึ่งก๋าน เปิ้นฮ้องว่า กวนเกษียรสมุทรเนาะ ต๋อนนั้นเนาะ น้ำอมฤตตี้เกิดจากก๋านกวนนะ ต๋อนนั้นหื้อยืมพญานาคปู้นนะ เอาตั๋วพญานาค ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าว่าเป๋นนิยายเกี่ยวกับศาสนาพราหมณ์เนี่ย ก็จะมีเกี่ยวกับพญานาคนี่ บ่ว่าพุทธบ่ว่าพราหมณ์นี่มีเหมือนกั๋นหมดนะ เกี่ยวกับพญานาคนี่ ศรัทธาตังหลาย ก็อาจจะเป๋นสิ่งตี้มีชีวิตอยู่จริงก็ได้ เฮามากึ๊ดผ่อเต๊อะ ญาติโยมตังหลาย อาจจะเป๋นสิ่งตี้มีชีวิต ตี้เฮาบ่หัน เฮาบ่สามารถจะสัมผัสในจุดจุดนี้ได้ เฮาบ่สามารถจะฮู้ในจุดจุดนี้ได้ เฮาก็บ่ได้ไปอู้ ไปพาดพิง เฮาก็บ่ได้ไปลบหลู่ดีกว่า ญาติโยมตังหลาย แต่เฮาไปฟังเต๊อะในต๋ำนานเนี่ยกระจ่าง ชะลอเขาพระสุเมรุเนาะ แม่นก่อ ครั้งตี้เขาพระสุเมรุเอนเอียง ครั้งนั้นก็ใจ๊พญานาคโล ศรัทธาตังหลาย แล้วเป๋นฮีตเป๋นฮอยมาหั้นเต้าเดียวนะ โอ้ เอาเตวดามาจ้วยกั๋น เอาอสูรมาจ้วยกั๋น ต๋อนนั้นก็มีพาลีกับสุขีพโล แม่นก่อ จ้วยเตวดาจักเขาพระสุเมรุ โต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  จักหิมล้มหิมต๋าย จักหิมต๋ายหิมหยังก็ตึงขึ้นนะ สุดท้ายสุขีพใจ๊หยังเถิงจะขึ้นนะ เอามือจกสะดือของพญานาคอย่า พญานาคสะดุ้ง นี่ อันนี้มีแต๊ ลองลืดผ่อเต๊อะ อันนี้เปิ้นเล่าหื้อฟัง มีในต๋ำฮา อันก๋าน ในต๋ำฮา ก๋านหนุนดวงนะ ของตุ๊เจ้านี่ได้จดไว้อยู่ แต่ตั๋วต้นฉบับมันหาย แต่เฮาได้จดไว้ ตี้เปิ้นได้เล่าสมัยแต่ก่อนในวัดห้วยแหนเฮานี่จะมีก๋านเขียนทรายเนาะ ยุคเก่านี่เปิ้นเขียนเป๋นใบลานนะ ทรายนะ แต่ยุคของตุ๊นี่จะเขียนเป๋นอันเนี้ยนะ ศรัทธาตังหลาย ปรากฏว่าปั๊บแต๊ ปัจจุบันนี่ก็บ่ฮู้อยู่ไหน คงจะอยู่ในวัดเนี่ย คงหายไปไหน แต่เฮาได้เขียนล่างเอาเป๋นกำไทยไว้แล้วนะ ในก๋านอันนี้เนี่ย ศรัทธาตังหลาย ในก๋านใจ๊วิธีก๋านหนุนดวงเนี่ย นี่ มันก็มีจุดของเปิ้นโล ญาติโยมตังหลาย เนี่ย สุขีพเนี่ย ก็ใจ๊อย่างวิธีก๋านเนี่ยนะ พญานาคสะดุ้งโล เขาพระสุเมรุเถิงจะต้อน ปกตั้งขึ้นมาอย่างเก่านะ นี่ ต๋อนตี้รามสูรนะ กับพระอรชุนสู้กั๋นนะ เนี่ย ศรัทธาตังหลาย ยังหื้อเขาพระสุเมรุเอนเอียงต๋อนนั้นนะ นี่ เพราะฉะนั้น ญาติโยมพุทธบริษัทตังหลาย ขี้เรื่องหยังกระจ่างเต๊อะ ตี้มานี่พวกก็เกี่ยวกับ มันก็เกี่ยวเลี้ยวเข้ามาเกี่ยวกับเรื่องของพญานาคเนี่ย ลองกึ๊ดผ่อ แม้แต่คาเขียวบวกนาคบาศของพรานบุญ ตี้ไปยับไปจับเอามโนรา หนองมโนราตี้เปิ้นเล่ากั๋นนะนะ ปู๊น โต้อยู่เมียงผาอ่างปู๊น ในเมียงเฮานี่ แคว้นอุทุมพร ปัจจุบันนี่เป๋นบ้านต้าเดีย หนองมโนราก็อยู่ตี้ไหน ปัจจุบันนี่เมืองผาอ่างโด ศรัทธาตังหลาย ตำบลหัวเมืองปู๊น เปิ้นเล่าหื้อฟังเนาะ โอ้ ศรัทธาตังหลาย สยามภูนครินทร์เนี่ย เปิ้นยังว่าอยู่โล มีจื้อมีหยังอยู่หั้นต้อมเดียวอยู่นะ เป๋นเมืองเมือง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เป๋นความเจื้อตี้มันสืบๆ ต๋ามๆ กั๋นเข้ามา ศรัทธาตังหลาย นะ เป๋นความเจื้อตี้มันสืบๆ ต๋ามๆ กั๋นเข้ามา ฮอดปัจจุบันกาลเดี๋ยวนี้เนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง ปะกั๋นแหมแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย คนฟังกู้ผู้ อุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ก็บ่ได้ความเอาเนี่ย เอาฮ้องเอามาเนาะ มาแวดเอาจริง สูตรธรรมดาเพื่อให้ได้วุฒิบัตรรับรองแล้ว พึงอบรมเรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็สามารถฝึกขึ้นมาได้ สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจใช้เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ อยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุน ให้คุณมาสาน สถานีที่ล้ำค่า ชี้นำธรรมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอลอไว้เป็นเพื่อนคุณ สถานีที่ล้ำค่า ชี้นำมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอลอไว้เป็นเพื่อนคุณ งานเผยแผ่เป็นงานหลักของพระพุทธเจ้า งานเผยแผ่เป็นงานเสียสละ งานเผยแผ่คืองานทำความเข้าใจกับคน การทำความเข้าใจคือการศึกษา ศึกษาเรียนรู้คนอื่น และให้คนอื่นศึกษาเรียนรู้เราด้วย พระสงฆ์อยู่ได้เพราะศรัทธาจากศาสนิก และศาสนิกอยู่ได้เพราะปัญญาจากพระสงฆ์ หน้าที่หลักของพระสงฆ์คือการทำงานเผยแผ่ชี้ทางสวรรค์ คือทำให้คนที่ยังไม่เข้าใจมีความเข้าใจถูกต้อง แม้ในสิ่งเล็กน้อยก็ตาม อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เทียบเท่า